This morning we want to consider the victory of the Lord Jesus in the work of the Lord and in the workers of the Lord. ఈ దినము మన ప్రభువైనటువంటి యేసుక్రీస్తు వారి యొక్క విజయము మన ప్రభు యొక్క కార్యములోను ఆయన పని వారి యొక్క కార్యములోను ఏ రీతిగా ఉందో గమనించబోతున్నాం. Apostle begins 1 Corinthians chapter 15 with this simple but profound statement of the gospel. Christ died for our sins according to the scriptures. He was buried. The third day, he rose again, according to the scripture. Apostle and Paul, Mark, Corinthians, Padhena, Jai, Praramhulu, Yoga, Samanu, Tantu, Swatnu, Christ, Pravaru, Lekhanu, Prakaramu, Maranisinadu, Samachevudadu, Lekhanu, Prakaram, Mudo, Nadu, Thiri, Lechnadne, Kerala, Prakarinchinadu. And step by step, he brings it to complete final triumph, victory over death and the grave. Oga metu taravata, oga metu, ayana velutu, visade Christu. చివరిగా మరణం మీద ఉన్నటువంటి విజయాన్ని ఆయన ప్రకటిస్తున్నాడు. మై బ్రదర్న్ కనుక అనే సహోదరులారా అని చివరిగా అంటున్నాడు. బికాస్ ఆఫ్ దిస్ విక్టరీ త్రూ అవర్ లార్డ్ జీసస్ క్రైస్ట్ ఈ యొక్క ప్రభువైన యేసుక్రీస్తు వారి ద్వారా మనం కలిగినటువంటి విజయం బట్టి లెట్ అస్ బి స్టెడ్ఫాస్ట్ immovable, abounding in the work of the Lord. మనము ప్రభు కార్యాభివృద్ధి యందు తిరుగును కదలని వారినే కొనసాగించుగాక. ది అపోస్టిల్ ఆల్సో మెన్షన్స్ I die daily in this chapter. అపొస్తలుడి అధ్యాయం అంటున్నాడు నేను అనుదినము మరణిస్తున్నాను. 1 Corinthians chapter 15 verse 31 I die daily. నేను దినదినము చనిపోతున్నాను. 1 Corinthians 15:3 says Christ died for our sins. 1 Corinthians 15:3 క్రీస్తు ప్రభువారు పాపముల నిమిత్తమై మృతి పొందినట్లు అవుతున్నాం. ఇట్ ఇస్ పుట్ అవే సిన్. పాపాన్ని తొలగించుడుగా. ఇట్ ఇస్ రిమూవ్డ్ అవర్ కండెమ్నేషన్ అండ్ జడ్జ్మెంట్. మన యొక్క తీర్పుని శిక్షావిధిని తొలగిస్తున్నది. బట్ హియర్ ఇస్ ద పర్సన్ ఇస్ సేయింగ్ ఐ డై డైలీ. ఇక్కడ అపొస్తలు అంటున్నాడు నేను దినదినము చనిపోతున్నాను. హియర్ ఇస్ ద సీక్రెట్ ఆఫ్ విక్టరీ. ఇక్కడనే విజయానికి రహస్యము. హియర్ ఇస్ ద సీక్రెట్ ఆఫ్ అబౌండింగ్ ఇన్ ద వర్క్ ఆఫ్ ద లార్డ్. ఇక్కడనే క్రీస్తు ప్రభు యొక్క పనిలో అభివృద్ధి యొక్క రహస్యం ఉంది. అండ్ ఇన్ ద లెటర్ 2 Corinthians Paul tries to make it plain to the Corinthians the deeper subjective working and the aspect of the cross of Christ. Aka 2 Corinthians rasina padra patrikalo apostulu aayaka siluva karyamu mana lopala gudamannittiga pani chese karyam vishayamai aanu rastunadu. So the apostle speaks of the resurrection of the Lord Jesus Christ. Apostulu prabhu yesu christu vaari yokka punarutthana vishayamai telavistunadu. It was not a doctrine for him. Adi aane gure oka siddhantamga kaadu. It was not only for Easter morning. Lekadi Easter udayakalam varu kaadu. It was a present working everyday reality for Paul. Adi Pauluku anudinamu tana jeevithamlo karyasadhikamaitunnatunte vastavamga unde vishayamu. A great writer Mayer has written like this. Aa goppa lekhakudu Mayer iruga rastunadu. Apostle Paul is compared to a diver who goes into the deep sea. A diver seeking for pearl under the ocean bed. Apostle Paulu samudra agadamlonki dumiki eedukuntu velli akkada prashasthamaina mutthemulu వెతికే వ్యక్తి వలె ఉంటున్నాడు. When a man goes under the sea, ఒక వ్యక్తి సముద్రం లోపలికి వెళితే air has to be pumped into his lungs moment by moment. ఆయనకు క్షణ క్షణము కూడా తన యొక్క ఊపిరితిత్తులోనికి గాలి పైనుండి సరఫరా చేయాలి. He goes 100 feet, 200 feet, 300 feet, 400 feet. ఆయన 100 అడుగులు, 200 అడుగులు, 300 అడుగులు ఇంకా ఎక్కువ లోపలికి పోతాడు. Searching for pearls, precious things in the ocean bed. ఆ యొక్క సముద్ర అగాధములో ప్రశస్తమైనటువంటి ముత్యములు ప్రశస్త వస్త్రం వస్తువులు వెతున్నాడు. బట్ ఫ్రమ్ అబౌవ్ బై ట్యూబ్స్ అండ్ పర్టిక్యులర్ అరేంజ్మెంట్ ఎయిర్ ఇస్ గివెన్ టు హిమ్ టు సస్టైన్ హిమ్ అండ్ ద డెప్త్. ఆ యొక్క అగాధం జలముల లోపల ఆయన్ను కాపాడు నిమిత్తమై ఆయన గాలి తెచ్చు నిమిత్తమై ఆ పైనుండి కొట్టముల ద్వారా ఇతర సాధనం ద్వారా గాలి అందించాలి. దిస్ ఇస్ వాట్ ద హోలీ స్పిరిట్ ఇస్ డూయింగ్ ఫ్రమ్ ద డే ఆఫ్ పెంటికాస్ట్ ఫ్రమ్ ద గ్లోరిఫైడ్ క్రైస్ట్ to the believer. Hallelujah. Ayaka Pentecost dinamunaadu nundi mahimigala Christu prabhu nundi ayaka parishuddhaatmulu vishwasalaika jeevithulo chestunna karyam ide prabhu stotramu. You may go into deep experiences. Neevu lothaina anubhavamulo velavachu. But there is the risen life, victorious life, resurrection life of the risen one moment by moment for you and me. ఆయొక్క విజయవంతుడైనటువంటి క్రీస్తు ద్వారా లేపబడినటువంటి విజయం ద్వారా ఆ పునరుత్థాన శక్తి ద్వారా
క్షణములోను మనకు ఆ శక్తి ప్రసాదింపబడుతున్నది. ఓన్లీ దట్ లైఫ్ కెన్ అకంప్లిష్ కేవలము ఆ యొక్క జీవమే ప్రభు యొక్క కార్యమును అభివృద్ధిగా చేస్తుంది. ఓన్లీ దట్ కెన్ కీప్ అస్ ఇమ్మూవబుల్ అండ్ స్టెడ్ఫాస్ట్ ఇన్ ద వర్క్ ఆఫ్ ద లో. కేవలము ఆ యొక్క జీవమే మనం స్థిరులను కదలని వారుగా ప్రభు కార్యాభివృద్ధి కార్యమందు కొనసాగించే వారే చేస్తుంది. నాట్ ఓన్లీ దట్ లైఫ్ కమ్స్ ఇన్ టు అస్ టు మేక్ అస్ వర్క్ ఫర్ ద లార్డ్. మనము ఆ యొక్క జీవం లోపల వచ్చి ప్రభు నిమిత్తమే పని చేయుట మాత్రమే కాదు, వెన్ వి స్పీక్ ఆఫ్ రిజరెక్షన్ ఆ యొక్క పునరుత్థాన విషయమే మాట్లాడినప్పుడు వి థింక్ ఆల్వేస్ ఆఫ్ ద పవర్ ఆస్పెక్ట్ శక్తి శక్తి. మనం ఎప్పుడు మాట్లాడినా ఆ శక్తి ప్రభావము శక్తి అని మాట్లాడదాం. బట్ దేర్ ఇస్ అనదర్ ఆస్పెక్ట్ ఆఫ్ రిజరెక్షన్ లైఫ్, క్యారెక్టర్ ఆస్పెక్ట్. దట్ మీన్స్ Christ likeness is brought by this very life. ఆయొక్క పునరుత్థానం యొక్క శక్తిలోనే ఇంకొక పక్షమును చూచినామంటే క్రీస్తు యొక్క సుగుణములు క్రీస్తు వలె ఉండటకే మనలో అవి కుమ్మరింపబడతాయి. శక్తి శక్తి చెప్పి సుగుణం లేకపోతే నీ పని వ్యర్థం. శక్తి శక్తి అని చెప్పి మనలో సుగుణమే లేకపోతే నీ పని అంతా వ్యర్థమే. యు సే రిజరెక్షన్ పవర్ వితౌట్ రిజరెక్షన్ లైక్నెస్ టు ద రిజన్ క్రైస్ట్ your work is of no avail. You want to know punuttana shakti antu now aa punuttana kristu prabhu vale you lekapothe aa shakti em prayojanam. And in second corinthians Paul is trying to set forth the deep experience through which he went to make us more and more like the master. ka rendo corinthillo apostle antunadu thanu velinatvanti lothanatvanti anubhavam unda ye rithiga క్రీస్తు ప్రభు వలె ఆయన అయినాడు దాన్ని సెలవిస్తున్నాడు. హి స్పీక్స్ ఆఫ్ ద వర్క్ ఆఫ్ ద లార్డ్ ఫస్ట్ కొరింథియన్స్ చాప్టర్ 15 వాడి కొరింథియన్ రాసిన పత్రిక 15వ అధ్యాయంలో ప్రభు యొక్క పని విషయమే తెలియజేస్తున్నాడు. వర్స్ 58 58వ వచనం. దెన్ ఫస్ట్ కొరింథియన్స్ చాప్టర్ 16 తర్వాత మొదటి కొరింథీయులు 16వ అధ్యాయంలో హి యూసెస్ ద సేమ్ ఫ్రేజ్ ఇన్ రిలేషన్ టు తిమోతి. అదే యొక్క పదము తిమోతికి సంబంధించి మాట్లాడుతున్నాడు. పౌలు కొరింథీయులను దర్శించడం కోరుతున్నాడు. బట్ ద కొరింథియన్ కండిషన్ వాస్ సచ్ దట్ హి కుడ్ నాట్ గో అట్ దట్ టైం. అయితే కొరింథీయుల యొక్క పరిస్థితి ఏ విధంగా ఉందంటే ఆ సమయంలో తాను అక్కడికి వెళ్ళలేకపోయాడు. హి వాస్ వెరీ కన్సర్న్ ఫర్ ద స్పిరిచువల్ కండిషన్ ఆఫ్ ద కొరింథియన్. కొరింథీయుల ఆత్మీయ స్థితి విషయమై ఎంతో భారం కలిగిన వాడు. ఇట్ వాస్ అ స్టేట్ ఆఫ్ షేమ్. అది ఎంతో సిగ్గుకరమైన స్థితి. ఇట్ వాస్ అ స్టేట్ ఆఫ్ సెల్ఫిష్నెస్. అది స్వార్థంతో కూడినటువంటి పరిస్థితి. ఇట్ వాస్ state of slumber. అది సోమరితనంతో కూడినటువంటి పరిస్థితిగా ఉంది. బట్ ఈ అపోస్టల్ through the power of resurrection wanted to change them into a shining state. అయితే అపోస్తలుడు ఈ పునరుత్థాన యొక్క శక్తి ద్వారా selfishness there is service. ఆ యొక్క స్వార్థపరత్వంలో నుండి సేవలను తీసుకున్నాను కోరాడు. Instead of slumber there is steadfastness. సోమరితనంలో నుండి సురులే కొనసాగించే స్థితిలో వెళ్ళని కోరాడు. సో ద రిజరెక్షన్ ఇస్ ద కరెక్టివ్ ఫర్ దిస్ కొరింథియన్స్ హు వర్ బిలీవర్స్ బట్ కార్నల్ సోలికల్ సెల్ఫ్ సెంటర్డ్. అయితే ఈ కొరింథ్ లో ఉన్నటువంటి శారీరక సంబంధమైనటువంటి విశ్వాసులు, స్వార్థపరులైనటువంటి విశ్వాసులు, ప్రాణమందు జీవించే విశ్వాసుల కొరకై వారికి కావలసినటువంటి శక్తి పునరుత్థాన శక్తి. అండ్ అపోస్టిల్ హింసెల్ఫ్ వెంట్ త్రూ డీప్ ఎక్స్పీరియన్సెస్ సో దాట్ the fragrance of Christ could come into the Corinthians to bring repentance, renewal and reconformity to Christ. ఆయొక్క కొరింథులో ఉన్నటువంటి విశ్వాసులు పశ్చాత్తాపడాలని, తిరిగి క్రీస్తు ప్రభువుకు రావాలని అపోస్తలుడే ఆ లోతైన అనుభవంలోకి వెళ్ళిన వాడే ఆ అనుభవంలో నుండి తనలో నుండి వచ్చిన పరిమళ ద్వారా అట్టి అనుభవంలో తీసుకొస్తున్నాడు. సో బిలవెడ్ ఫెలో సర్వెంట్స్ కనుక ప్రియులారా, ప్రియ సహపాఠి సేవకులారా, ఎల్డర్స్ లీడర్స్ ప్రీచర్స్ పాస్టర్స్ పెద్దలారా, కాపర్లారా, ఉపదేశకులారా, ఇఫ్ గాడ్స్ ఫ్లో and God's people have to come into the fuller stature of Christ. క్రీస్తు ప్రభు యొక్క సంపూర్ణ పురుషత్వంలోనికి దేవుని మంద దేవుని ప్రజలు నీవు రావాలని కోరితే యు అండ్ ఐ యు హావ్ ఎ రెస్పాన్సిబిలిటీ అండ్ మినిస్ట్రీ అండ్ వర్క్ అమంగ్స్ దెం అండ్ విత్ దెం మస్ట్ గో ఇంటు డీపర్ ఎక్స్పీరియన్స్ ఆఫ్ హిస్ క్రాస్. వారిలోను వారి మధ్యలోను మన యొక్క పరిచర్య మన సేవ జరిపించబడవని అంటే మనము ఆ యొక్క క్రీస్తు ప్రభు యొక్క సిలువ సిలువ అనుభవంలోనికే లోతుగా వెళ్ళాలి. ద క్రాస్ మస్ట్ బి ప్లాంటెడ్ ఇన్ ఎ న్యూ వే, స్టాండ్ ఇన్ ఎ న్యూ వే ఇన్ అవర్ లైఫ్. మన యొక్క జీవితంలో ఆ యొక్క సిలువ ఒక నూతన విధానంలో నాటబడాలి, నూతన విధానంలో కార్యసాధ్యం కావాలి. దేర్ ఆర్ ఏరియాస్ ఆఫ్ అవర్ లైఫ్ అండ్ అవర్ పర్సనాలిటీ వేర్ దేర్ హస్ టు బి ఎ ఫ్రెష్ స్టాండ్ ఆఫ్ ద క్రాస్.
మన యొక్క జీవితంలో కొన్ని భాగములు ఉంటున్నాయి, మన జీవితంలో కొన్ని స్థలములు ఉంటున్నాయి. అటువంటి స్థలముల్లో క్రీస్తు ప్రభు యొక్క శిలువ ముద్ర కొత్తగా వేయబడాలి. సపోజింగ్ గెట్ ఎ లెటర్, ఒక ఉదాహరణకు ఒక ఉత్తరం వచ్చింది అనుకోండి, టుడే ఇస్ వాట్ డే, నేటి దినం ఒక తారీఖు ఎంత, 17, 17 లెటర్ వాస్ రిటర్న్ ఫ్రమ్ గుంటూరు, గుంటూరు నుంచి జాబ్ వచ్చింది, అండ్ ఇట్ వాస్ రిటర్న్ ఆన్ 15, అది 15వ తారీఖు పంపించబడింది. స్టాంప్ ఇస్ కరెక్ట్, సెండ్ ఆన్ 15, రీచ్ ఆన్ 17. 15వ తారీఖు అక్కడ వేయబడిన ముద్ర సరిగా ఉంది, 17వ తారీఖు చేరింది, ముద్ర సరిగా ఉంది. ఇట్స్ అన్ అప్ టు డేట్ స్టాంప్. ఇది స్టాంపింగ్ ఆఫ్ ద పోస్ట్ ఆఫీస్. ఇప్పుడు పోస్ట్ ఆఫీస్ లో సరికొత్తగా ఇప్పుడు ముద్రించారు. ఇట్ ఇస్ నాట్ ఫస్ట్ డేట్ స్టాంపింగ్, అది జనవరి, అదేదో లెటర్ సెండ్ ఇన్ జనవరి, అదేదో జనవరిలో పంపించినటువంటి ఉత్తరం కాదండి, జనవరి ముద్ర కాదు. సపోజింగ్ ఏ లెటర్ ఇస్ స్టాంప్డ్ అట్ ద పోస్ట్ ఆఫీస్ ఇన్ జనవరి 1970, 1970వ సంవత్సరంలో జనవరి మాసంలో ఆ యొక్క పోస్ట్ ఆఫీస్ లో ముద్ర వేసి ఉంటే ఆ లెటర్ మీద, ఓ 1969 ఇన్ హెబ్రన్, 1969వ సంవత్సరం హెబ్రన్ లో, అండ్ రీచ్ యు 1972, అది 1972వ సంవత్సరం ఆ ఉత్తరం చేస్తే, ఓ ఫాస్ట్ డేటెడ్ ఓల్డ్ పురాణ లెటర్, ఆ యొక్క పాత పడిపోయినటువంటి జాబ్ ఎంత కాలానికి చేరింది. Your experience and mine at the cross is the past. Purana matter, not an up-to-date matter. Kanika, Prilara, Nina Anubhavulu, Siluva Karya Anubhavulu, Ivanni Pata Anubhavulu ga untunnayi. Ippudu sarikotta Anubhavulu anukarandi. Appa Anubhavu present lone chai. It must be a present experience. Kanika, nee Anubhavu prastutamu. Ippudu jaragavalsina Anubhavu ga undali.